ఇక్కడ ఒకటి కనబడుతుంది కదా, ఇట్స్ ఎ ఈజీ ఫోమ్ రన్నర్. ఇట్స్ ద ఫ్యూచర్ ఆఫ్ ఇన్నోవేషన్ అండ్ స్నీకర్స్. అండ్ ఇవాళ దీని గురించి మాట్లాడదాం, దీన్ని అన్బాక్స్ చేసి మరి మొదలు పెడదామా. నమస్తే మీ అందరికీ. ఈ స్నీకర్ బేస్డ్ వీడియోస్ బాగా నచ్చుతున్నాయి, చాలా కొత్తగా అనిపిస్తున్నాయి. అండ్ ఇలాంటి వీడియోస్ ఇంకా బెటర్ చేయడానికి ఐఎమ్ ట్రయింగ్ టు గెట్ యూ మోర్ సిలాయిడ్స్. అండ్ ఇవాల్టి స్నీకర్ ఈజ్ ఎ వెరీ యూనిక్ స్నీకర్. అండ్ మన ఛానల్ ఇప్పుడు దాకా మాట్లాడలేదు దాని గురించి. ఐ వాంటెడ్ టు గెట్ మై హ్యాండ్స్ ఆన్ వన్ ఆఫ్ దీస్ కలర్వేస్. అండ్ ఫైనల్లీ మన చేతికి వచ్చినప్పుడు వి గాట్ ది బెస్ట్ కలర్వే. ఈ కలర్వే పేరు MX Cinder. అండ్ దీన్ని అన్బాక్స్ చేసి దీన్ని వేసుకొని నా పర్సనల్ ఫీలింగ్ చెప్పి, వాట్ ఐ ఫీల్ అబౌట్ ద స్నీకర్ చెప్పి, హౌ ఇట్ ఇస్ లుకింగ్ అనే కాదు, హౌ ఇట్ ఈస్ ఫీలింగ్, దాని మటీరియల్ గురించి డిస్కస్ చేసి, ఇట్స్ గోయింగ్ టు బి అ ఫన్ రైడ్ టుడే. సో సిట్ బ్యాక్ అండ్ చిల్. సో అన్బాక్స్ చేసేస్తున్నా. లెట్ us టేక్ ఇట్ అండ్ సీ వాట్ ఈస్ దేర్ ఇన్సైడ్. సో జనరల్గా బాక్స్ గురించి మాట్లాడితే ఈజీ బాక్సెస్ ఆర్ వెరీ సింపుల్ అండ్ వెరీ, ఇది ఒక కార్డ్బోర్డ్ బాక్స్. జనరల్గా 350s బయట కూడా రాసి ఉంటుంది. బట్ హియర్ ఇట్స్ నథింగ్ ఈజ్ రిటర్న్, జస్ట్ ద సైజింగ్ అండ్ ఆల్ స్టఫ్ హియర్. అండ్ దానికి మించి ఇక్కడ ఏం లేదు. కానీ లోపల వన్స్ యూ ఓపెన్ యూ కెన్ సీ బయట ఉండాల్సింది ఇక్కడ లోపల ఉంది, ఫోమ్ అని అది రాస్తుంది. బట్ ఇన్ ఎనీ కేస్ ఓపెన్ చేస్తే యూ గెట్ దిస్ బ్యూటిఫుల్ MX కలర్వే. ఇది ఒక మిక్స్ అండ్ మ్యాచ్ కలర్వే. జనరల్ రిలీజ్ కన్నా చాలా యూనిక్గా ఉంటుంది. దీని విజువల్ ఎస్థెటిక్, దీని మీద ఉండే కలర్స్ అండ్ ఆల్ దట్ ఫన్ స్టఫ్. వావ్. అండ్ దీంట్లో ఉండే చూడగానే స్ట్రైకింగ్గా నాకు అనిపించింది ఇస్ దిస్ బ్లూ ఎలిమెంట్. ఈ బిగినింగ్లో ఏముందో దట్ ఈస్ జస్ట్ క్రేజీనెస్. అండ్ ఇట్స్ మేడ్ అవుట్ ఆఫ్ ఫోమ్ని ఇంజెక్ట్ చేసి యాజ్ అ సింగిల్ పీస్ కన్స్ట్రక్షన్ చేశారు ఇది. అండ్ దట్ ఈస్ ద రీజన్ ఐఎమ్ సేయింగ్ ఇది ఫ్యూచర్ అని. ఎందుకంటే ద టైమ్ దట్ ఈస్ టేకెన్ టు మేక్ దిస్ చాలా తక్కువ టైము. ద ఎఫర్ట్ ఈస్ లిటిల్ అండ్ ఇట్ ఈస్ రీసైక్లబుల్. అండ్ దీనికి ఇది వేసిన తర్వాత వాట్ ఐ ఫీల్ అబౌట్ దిస్ పర్టికులర్ ఇది చెప్తాను. కానీ దీని గురించి కొంచెం ఒక బ్యాక్ స్టోరీ ఇవ్వాలి. ఇది వెన్ Kanye అండ్ Adidas వర్ టుగెదర్ 2021లో లాంచ్ అయింది ఈ పర్టికులర్ సిలాయిట్. అండ్ చాలామంది స్కెప్టికల్గా ఉన్నారు, ఎందుకంటే 350s ఆర్ ఎ హిట్, ఈజీ 700s ఆర్ ఎ హిట్. యూ కెన్ సీ ద 350s హియర్. అండ్ ఇది పెద్ద హిట్ అయింది మార్కెట్లో, దిస్ పర్టికులర్ స్నీకర్. అండ్ ద 700s దట్ ఐఎమ్ వేరింగ్, ఇది ఏదైతే వేస్తున్నానో ఈ పర్టికులర్ స్నీకర్ కూడా, ఈ పర్టికులర్ మోడల్ కూడా పెద్ద హిట్. బట్ దిస్ వన్ చూడగానే ఒక ఏలియన్ షూ వైబ్ వచ్చింది. ఎందుకంటే ఆబ్వియస్లీ వెన్ యూఆర్ ఛాలెంజింగ్ ద ఎగ్జిస్టింగ్ నార్మ్స్ విచ్ ఇస్ వాట్ Kanye డస్. అండ్ చూడగానే చాలామంది ఇది ఒక ఏలియన్ షూలో ఉంది, ఇది ఏంది, ఇది కంఫర్ట్ ఉంటుంది, ఇది ఉంటుంది, అది ఉంటుంది అని చెప్పి. బట్ వన్స్ ఇట్ లాంచ్డ్ బ్లాస్ట్ అయిపోయింది. శాండ్ అనే కలర్వే లాంచ్ అయింది, ఈజీ ఫోమ్ రన్నర్ శాండ్ అని. ఇఫ్ ఐఎమ్ నాట్ రాంగ్ చాలా లైట్ కలర్లో ఉంటుంది, ప్లెయిన్ కలర్. ఇట్ వాస్ సెల్లింగ్ ఫర్ 10 times మోర్ దాన్ ద ఒరిజినల్ ప్రైస్. అరౌండ్ $70-80 లాంచ్ అయింది. మన ఇండియన్ ప్రైస్ అరౌండ్ 7,999,8,000కి, విచ్ ఇస్ ద ప్రైస్ ఆఫ్ దిస్ యాజ్ వెల్. ఐ స్పెంట్ అరౌండ్ 8K. బట్ ఆ పర్టికులర్ టైంలో ఇట్ వాస్ రీసెల్లింగ్ ఫర్ 10 times, ఒక $700-750 కూడా వెళ్తుంది. రైట్ నౌ అన్నీ సెటిల్ అయినాయి, పీపుల్ ఆర్ లవింగ్ ఇట్, ఎవ్రీ వన్ ఈజ్ యూజింగ్ ఇట్. అండ్ ఇట్స్ అ నైస్ స్నీకర్. చాలా సింపుల్. మనకి ఒకప్పుడు శాండిల్స్ వేసేవాళ్ళం కదా, శాండిల్స్ ఫీల్ వస్తుంది. బట్ విజువల్ ఎస్థెటిక్లో దానికన్నా చాలా బెటర్. అండ్ స్లైడ్స్ కన్నా చాలా ఫార్మల్గా ఉంటుంది, రకరకాల అకేషన్స్ కూడా వేసుకెళ్ళేలాగా. అండ్ వన్ మోర్ థింగ్ ఇస్ దీన్ని వెయిట్ అనేది చాలా లైట్గా ఉంది. అండ్ దీన్ని వేయడానికి ఐ వాంట్ టు జస్ట్ వేర్ ఇట్ వన్స్ అండ్ ఎగ్జాక్ట్లీ టెల్ యూ హౌ ఐ ఫీల్ అబౌట్ దిస్ పర్టికులర్ స్నీకర్. మరి తొడిగేద్దామా? నాకు కొన్ని డౌట్స్ ఉండే ముందు జెన్యున్గా చెప్తాను, ఓపెన్గా చెప్తున్నాను. దట్ కాళ్ళు లోపల జారుతుందేమో, అంత కంఫర్టబుల్గా ఉంటుందా, చూడ్డానికి ఉన్నంత ఇదిగా ఉంటుందా అని చెప్పి. బట్ వన్స్ వేసి కొంచెం ఫీల్ అయిన తర్వాత రైట్ ద మూమెంట్ యువర్ ఫీట్ గెట్స్ ఇన్సైడ్, దీని మ్యాజిక్ అనేది స్టార్ట్ అయిపోతుంది. ఫస్ట్ ఇట్స్ కంప్లీట్లీ ఎయిరీ. మనకి ఈ హోల్స్ కనబడుతున్నాయి కదా, ఇది డిజైన్ ఎలిమెంట్లో వేసారు అనుకున్నాను, కానీ దీనికి ఒక పర్టికులర్ ఫంక్షన్ ఉంది. దీస్ పర్టికులర్ హోల్స్ ఇక్కడ ఏమైతే ఉన్నాయో లోపల, ఒకటి ఎయిర్ ఫ్లోకి దానికి చాలా పర్ఫెక్ట్గా ఉంటుంది. బట్ అపార్ట్ ఫ్రమ్ దట్ వాట్ ఐ ఫీల్ ఇస్ ఈ లెగ్ ఎర్గనామిక్స్ ఉంటాయి కదా, హౌ యూ ఫీల్ వైల్ వాకింగ్, దాన్ని కూడా దృష్టిలో పెట్టుకొని దే హ్యావ్ మేడ్ ఇట్. నడుస్తున్నప్పుడు ఎయిర్ ఫ్లో ఉంది, బ్రీదబుల్గా ఉంది, ఎవ్రీథింగ్ ఈస్ కూల్. కానీ టు మేక్ యువర్ గ్రిప్ ఫర్మర్, నడుస్తున్నప్పుడు చాలా ఇదిగా ఉంటుంది అని చెప్పి దాన్ని కూడా మైండ్లో పెట్టుకొని ఇచ్చేసారు. అండ్ సైజింగ్ విషయానికి వస్తే జనరల్
పర్సనల్లీ నాకు ట్రూ టు సైజ్ ఉండడం ఇష్టం కాదు, కొంచెం టైట్గా ఉండడం ఇష్టం. బట్ ఐఎమ్ గ్లాడ్ ఐ జస్ట్ వెంట్ హాఫ్ అ సైజ్ అప్. ఎందుకంటే ఇది సాక్స్ వేసుకొని వేయాలి. సాక్స్ వేసుకొని వేసుకోకపోతే ఐ డోంట్ థింక్ ఇట్స్ ఎ గుడ్ ఐడియా ఈ పర్టికులర్ ఫోమ్ రన్నర్స్కి. బికాజ్ ఈ కాళ్ళకి ఇది బ్లిస్టర్స్ అయ్యి వచ్చే ఛాన్స్ ఉంటుంది. దట్ ఈస్ ద రీజన్ నేను సాక్స్ వేసుకొని వేసుకోవడానికి ఉంటుంది కాబట్టి కొంచెం హాఫ్ సైజ్ అప్ వెళ్ళా. దట్స్ వాట్ ఐ వుడ్ రికమెండ్ ఆల్సో. కొంచెం సైజ్ పెద్దగా వెళ్తే ఇట్స్ అ క్రేజీ ఆప్షన్. అండ్ వన్ మోర్ థింగ్ దట్ ఐ ఫెల్ట్ ఇస్ గ్రిప్పింగ్ హియర్. ఈ కింద ఏదైతే ఈ గ్రిప్పింగ్ ఉందో వెన్ యూఆర్ వాకింగ్ ఈ డిఫరెంట్ ఏరియాస్ నడిచేటప్పుడు ఇట్స్ గుడ్. బెటర్ గ్రిప్ ఇస్ ఆల్వేస్ బెటర్. ఇది ఫ్లాట్గా ఉండుంటే కొంచెం ఫ్రిక్షన్ తగ్గేది, విచ్ ఇస్ బ్యాడ్. సో ఇది పెట్టాడు, మంచి పని చేశారు. అండ్ వన్ మోర్ థింగ్, అండ్ ఐఎమ్ షూర్ ఇది ఇట్స్ లైక్ అ 24-hour స్నీకర్. ఎంతసేపు అయినా వేసుకోవచ్చు. యూ డోంట్ ఫీల్ ద ఇచ్చింగ్ కానీ అది కానీ ఉండదు. ఫర్ ఎగ్జాంపుల్ Jordan 4స్లో ఐ ఫీల్ ఇట్ వెనెవర్ ఐ వేర్ సంథింగ్ లైక్ Jordan 4 or సంథింగ్. ఇది వేయగానే ఒక డిస్కంఫర్ట్ అనేది ఉంటుంది ఒక 5-6 hours తర్వాత. బికాస్ ఆఫ్ ఇట్స్ డిజైన్, కొంచెం ఓల్డ్ డిజైన్ కాబట్టి ఇట్స్ దిస్ పర్టికులర్ షూ ఇస్ ఫర్ ద హిస్టరీ, దిస్ వన్ ఇస్ ఫర్ ద డిజైన్ అండ్ ద కంఫర్ట్. మెయిన్గా నేను చెప్పొచ్చే మ్యాటర్ అది. అండ్ ఐఎమ్ గ్లాడ్ ఐ బాట్ దిస్ కలర్వే. దిస్ కలర్వే ఇస్ కాల్డ్ సిండర్ కలర్వే అంటారు దీన్ని. ఇది అసలు మెంటల్ ఉంది ఈ పర్టికులర్ కలర్ అండ్ ఆల్ దట్ స్టఫ్. ఐఎమ్ లవింగ్ ఇట్. అండ్ ఫైనల్లీ బిఫోర్ వి ర్యాప్ ఇట్ అప్ ఐ జస్ట్ వాంట్ టు టెల్ సంథింగ్. నేను ఏవైతే ఈ పర్చేసెస్ చేస్తున్నానో ఆల్ ఐ హ్యావ్ ఇస్ ఇమ్మెన్స్ గ్రాటిట్యూడ్ టువర్డ్స్ యూ. మీరు లేకపోతే ఇది లేదు. మీరు లేకపోతే ఈ ప్యాషన్ ఏదైతే ఉందో, నాకు ప్యాషన్ పట్ల అది పర్స్యూ చేసేవాడిని కాదు, పర్స్యూ చేయగలిగేవాడిని కాదు. ఫర్ దట్ ఐ వుడ్ లైక్ టు థ్యాంక్ యూ. అండ్ నేను చెప్పాల్సిన అవసరం లేదు, ఐఎమ్ ఫర్ ఎవర్ ఇండెటెడ్. అండ్ అపార్ట్ ఫ్రమ్ దట్ నువ్వు ఈ వీడియో చూసి ఇన్స్పైర్ అవ్వాలని కోరుకుంటాను. కానీ ఇప్పుడు నీ పాకెట్లో డబ్బులు లేకపోయినా, ఎవరి మీద ప్రెషర్ పెట్టి, నీ పేరెంట్స్ మీద ఉండొచ్చు, నీ ఫ్రెండ్స్ దగ్గర అప్పు తీసుకొని ఉండొచ్చు, డూ నాట్ డూ ఇట్. నాకు ఏమవ్వాలని కోరుకుంటానంటే, నువ్వు ఐ వాంట్ యూ టు ఫీల్ టు బై దిస్ విత్ యువర్ ఓన్ మనీ. బాగా కష్టపడు, వర్క్ హార్డ్, ప్లే హార్డర్. లైఫ్లో ఎనీథింగ్ ఇస్ పాసిబుల్ ఇఫ్ యూ వర్క్ హార్డ్. నీ కాలేజ్, నువ్వు అకాడమిక్స్లో ఉంటున్నా, ఆఫీస్లో ఉంటున్నా, ఎనీ ఫీల్డ్లో నువ్వు ఎనీ ఫీల్డ్ నువ్వు సెలెక్ట్ చేసుకున్నా, వర్క్ హార్డ్ ఫర్ ఇట్ అండ్ గెట్ వాట్ ఎవర్ యూ లైక్. ఐ కేర్ ఫర్ యూ బికాస్ యూ నో దట్ యూ మీన్ ద వరల్డ్ టు మీ అండ్ లవ్ యూ. Adios. Work hard, play harder.